ปิดเผยออกมาแล้ว เป็นคนนี้อีหลี พระเอกคนใหม่อีกคนหนึ่งประจำวงอลังการโชว์ กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน มาพบมาพ้อกับข้อยเจบ่าวลาว ช่วงค่อยค่ำยามแลงตะเว็นตกดิน กำลังมืดๆ แบบโพล้เพล้ อยู่บ้านเจบ่าวลาว ฝนตกกระหน่ำมาอย่างรุนแรง ทั้งฟ้าฮ้อง ทั้งฟ้าลม ทั้งฝนตก ฟาดเข้ามาบึ้มบึ้มบึ้ม ท่านผู้ชมเอ้ย ดีอกดีใจหลังจากที่ฮ้อนมาเป็นเวลา 2 มื้อ ท่านผู้ชมเอ้ย เนาะ ทักทายกันสบายดีกันในช่วงค่ำๆ แบบนี้ สบายดี FC ของเจบ่าวลาว อยู่ทั้งฝั่งไทย อยู่บ้านพี่บ้านน้อง บ่ว่าจะลาวเหนือลาวใต้ ไทยเหนือไทยกลางไทยใต้ เป็นแนวใด ฝนตกคือบ้านเจบ่าวลาวหรือบ่ ท่านผู้ชมเนาะ ดีอกดีใจที่เห็นพระเอกหน้าใหม่อีกคนหนึ่ง ท่านผู้ชม หน้าเพียวเรียวงาม หุ่นนี่สูสีกันกับพระเอกอันนา อิหยังเกาะ พระเอกก่อนหน้านี้นะ นราธิป นราธิป อิหยังล่ะ ฟิล์มนราธิป ท่านผู้ชม สองคนนี้เป็นคนที่ค่อนข้างว่าหน้าเพียวเรียวงาม จักว่าเป็นคนตุ้ย รูปร่างผอมกะทัดรัด แต่ว่าหน้าเพียวเรียวงาม หน้าทางดังคมสูสีกันเลย ทั้งอันนั้นเนาะ ท่านผู้ชมเนาะ บ่ไกลเกินฝัน เห็นบอสณุเพิ่นทาบทามมาแล้วหลายครั้งหลายคราว หลายครั้งหลายคราว ท่านผู้ชมเอ้ย จนเฮ็ดให้บรรดา FC แฟนคลับคิดว่า น่าจะเป็นไปบ่ได้บ่ว่าซั่น บังเอิญว่าเจบ่าวลาวไปสอดส่องหาข้อมูล คือนักร้องคนนี้ หมอลำคนนี้ยังบ่ทันได้ขึ้นกับเวทีใดนะ คือรับงานแสดงตาม MV ของเพลงต่างๆ และหนึ่งในนั้นก็เคยเอาน้องคนนี้มาถ่าย MV ว่าซั่นเด้ ท่านผู้ชม เรื่องราวเหล่านี้เจบ่าวลาวฮู้ได้แนวใด ก็คือย่าณุลาวเป็นผู้ที่เปิดเผยออกมาเอง จากเพจแอฟฟ้าส่วนตัวของลาวเนาะ เมื่อ 52 นาทีที่ผ่านมา ลาวบอกว่า เปิดตัวพระเอกหมอลำอลังการโชว์คนที่สองว่าซั่นเด้ นี่ ท่านผู้ชม เดี๋ยวรายละเอียดเจบ่าวลาวจะให้ทุกคนไปเบิ่งคลิปนี้ซะก่อน ฟังจากปากของทางบอสณุเพิ่นว่าเพิ่นจะเว้าแนวใด นักร้องคนนี้ นักร้องเป็นพระเอกหมอลำวงอลังการโชว์คนที่สอง เป็นไผมาจากไส เพิ่นมีชื่อว่าแนวใด เดี๋ยวให้ทุกคนไปฟังจากปากของย่าณุ แล้วทุกคนก็สิฮ้องว่า อ๋อ เหมาะสมอีหลี เอาสองคนนี้มายืนเคียงข้างของน้องอ๊ะอาย มือซ้ายมือขวา มื้อที่เปิดฤดูกาลของวงอลังการโชว์ มันคือจะม่วน มันคือจะมันแน่นอน ไปฟังจากปากบอสณุ แล้วจึงมาพ้อกันในช่วงต่อไป ไปกันเลย ชี้แจงนะครับ ตามที่เกริ่นกับพี่น้องไว้แล้วว่า ขออนุญาตนะครับ เปิดตัวพระเอกใหม่ของวงหมอลำอลังการโชว์นะครับ ซึ่งเป็นอีกวงหนึ่งนะครับ ภายใต้การบริหารงานของบอสนก พงศกร บอสณุ แล้วก็ผู้จัดการใหญ่นะครับ สำหรับน้องคนนี้เนี่ยนะครับ ณุเคยนะครับ ให้น้องมาถ่าย MV ให้นะครับ แล้วก็น้องก็พักจากการเป็นศิลปินไปนะครับ เป็นนักร้อง เป็นหมอลำไปนะครับ ทีนี้ณุก็เลยชวนน้องนะครับ ชวนน้องมาอยู่นำนะครับ อันคนเนี่ยณุชวนเองเลยนะครับ ชวนน้องมาอยู่นำ แล้วก็อีกหลายๆ คนนะครับ ให้ความมั่นใจกับน้องนะครับ กับการที่สิมาเป็นศิลปิน เป็นพระเอก อยู่วงหมอลำอลังการโชว์นะครับ ที่เฮาตั้งขึ้นใหม่นี่นะครับ ในฤดูกาลแรกนะครับ ขอฝากพระเอกเสียงสะออน น้องไอออน กลวัฒน์นะครับ เป็นพระเอกหมอลำอลังการโชว์ในฤดูกาลแรกนี่นะครับ จั่งใดก็ฝากพี่น้องติดตามน้องแน่นะครับ ซึ่งได้รับคำตอบจากน้องนะครับ น้องให้คำตอบมาแล้วว่ายืนยันนะครับ จะมาเป็นพระเอกหมอลำอลังการโชว์ และจะขึ้นเปิดตัวนะครับ ใส่ชุดสูทหล่อๆ ใส่ชุดเพชรหล่อๆ ครั้งแรกนะครับ เปิดตัวบนเวทีหมอลำเสียงวิหค เพื่อให้พี่น้องได้ยลโฉมนะครับ กับน้องไอออน กลวัฒน์นะครับ ในวันที่ 24 พฤษภาคม 2568 ที่จะถึงนี้นะครับ ที่วัดมัชฌิมาวาสบ้านเข้านะครับ ตำบลบ้านเข้า อำเภอบ้านเข้า จังหวัดชัยภูมินะครับ พี่น้องนะครับ อยู่ทางชัยภูมิ ฝากไปให้กำลังใจน้องไอออนได้ด้วยครับ แล้วกะพี่น้องทางบ้านรอติดตามในไลฟ์กลุ่มปิดกันแล้วกันนะครับ ขอฝากพระเอกอีกหนึ่งคนครับ ที่สิมารับใช้พี่น้องนะครับ สร้างความม่วนความซื่นให้พี่ให้น้องนะครับ ในหมอลำอลังการโชว์ฤดูกาลแรกนะครับ พระเอกไอออน กลวัฒน์นะครับ ขอฝากพี่น้องได้กันแล้วกันนะครับ โอเค เป็นจั่งใดบรรดา FC แฟนคลับของเจบ่าวลาว ของบอสนก บอสนุ และก็ของน้องอาอาย ของเสียงวีหก เมิดสู่ผู้สู่คน พวกเจ้าเห็นละบ่หน้าตา เพิ่นชื่อว่าจั่งใด เพิ่นชื่อว่าไอออน นามสกุลอีหยังเกาะท่านผู้ชม ไอออนอีหยังน้อ เดี๋ยวเจบ่าวลาวอ่านบ่ออก นี่ ไอออนแม่นหยังอยู่นี่เนาะท่านผู้ชมเนาะ ถึงว่าจะเป็นไผก็แล้วแต่ ปัจจุบันนี้พระเอกได้มาแล้วสองคน คนแรกฟิล์มนราทิพย์ คนที่สองไอออน อีกคนหนึ่งผู้ที่สามอยู่ในวงอลังการโชว์ก็คือน้องคอปเตอร์ น้องคอปเตอร์นี่อย่าลืมว่าวงวงหนึ่งนี่จะมีพระเอก จะมีนางเอกประจำวง แล้วก็จะมีเขาเอิ้นว่าดาวเด่นดาวดัง ซึ่งบ่เป็นพระเอกนางเอก จะเอามาเป็นโตเสริม จะเอามาเป็นโตชูวง ท่านผู้ชม ในวงวงหนึ่งนี่ถ้าสิเอาแต่พระเอก เอาแต่นางเอก ถ้าบ่มีอย่างน้องอาอาย อย่างน้องคอปเตอร์ อย่างน้องอุ๋งอิ๋ง อย่างน้องฮักแพง ถ้าบ่มีกลุ่มคนเหล่านี้ กระแสของวงหมอลำนั้นๆ มันกะบ่โด่งบ่ดัง มันกะบ่มีกระแส สังเกตเบิ่งบ่ ในเมื่อก่อน 10 ปีหลัง บ่มีโตชูวงลักษณะแบบนี้ได๋ มีแต่พระเอกนางเอก มึนตึ๊บ บ่มีไผฮู้ คือเจบ่าวลาวก็บ่เคยฮู้อลังการโชว์ บ่เคยฮู้เสียงวีหก บ่เคยฮู้สาวน้อยเพชรบ้านแพง เคยฮู้แต่เสียงอีสาน ศิลปินผู้ไทย ส่ำนี่แหละที่เจบ่าวลาวฮู้น่ะ วงใหญ่ๆ วงอดีต แต่ว่าปัจจุบันนี่น่ะ เขาฮู้จักวงหมอลำ เขาบ่ได้ฮู้จักพระเอกนางเอก เขาฮู้จักดาวเด่นดาวดัง คนที่มีกระแส คนที่เป็นเน็ตไอดอล หนึ่งในนั้นก็คือฮักแพง อุ๋งอิ๋ง น้องอาอายนั่นเอง ท่านผู้ชมเนาะ ก็ต้องขอแสดงความดีใจนำ ในที่สุด คนที่ย่านุ หรือบอสนุเพิ่นต้องการ เพิ่นมัก เพิ่นชอบหลายว่าซั่นนะ มักเขาหลายหั่นล่ะเนาะ ในที่สุดคนคนนี้ก็ได้มาเป็นที่เรียบร้อยแล้ว กะหวังว่าจะมาช่วยวงน้องใหม่อลังการโชว์ มาช่วยสร้างสีสัน ช่วยให้กระแส ช่วยให้มีการมีงาน และช่วยตอบสนองทางจิตใจให้บอสนุได้มีฮอยยิ้ม คนที่ลาวมัก คนที่ลาวต้องการ ในที่สุดก็ได้มาพบ ได้มาพ้อ ได้มาอยู่นำกันเป็นที่เรียบร้อยแล้ว คลิปนี้ฝากไว้ส่ำนี้ ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ไผมีคำตำหนิติชม คำคิดคำเห็น ก็สามารถส่งมาได้ในใต้คอมเมนต์ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี บ๊ายบาย